హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు నేను మెంతి కూరతో చికెన్ ఫ్రై చేసి చూపిస్తానండి. చూడండి, చాలా బాగుంటుంది. హెల్త్ కూడా చాలా మంచిదండి. చూసి నాకు చెప్పండి మీరు ఎలా ఉంటుందో. ఒక్కసారి చేసి చూడండి. కావాల్సిన పదార్థాలు: చికెన్, మెంతి కూర, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్, పసుపు, టమోటా పండ్లు, ఉల్లిగడ్డ, ఉప్పు, ఎండుమిర్చి పౌడరు, ఆయిల్ అండి. ముందుగా మనం స్టవ్ పైన కడాయి పెట్టుకుందామండి. ఆయిల్ వేసుకుందాము. ఆయిల్ వేడెక్కిందండి. తరిగిన ఉల్లిపాయ వేస్తున్నాను. అది కొంచెం గోల్డ్ కలర్ వచ్చినంత వరకు, మనం గోధుమ కలర్ వచ్చినంత వరకు వెయిట్ చేద్దామండి. బాగా ఫ్రై అవ్వాలి. గోధుమ రంగు రావాలండి ఉల్లిగడ్డ. కలుపుతూ ఉండండి. గోల్డ్ కలర్ వచ్చిందండి. చూడండి, ఉల్లిగడ్డ అలా రావాలి కలరు. ఇప్పుడు మనం చికెన్ వేసుకుందాము. చికెన్ కూడా బాగా కలపాలండి. ఉల్లిగడ్డలు బాగా ఫ్రై చేస్తూ ఉండాలి. చేస్తూ ఉంటే నీరంతా బయటకు వచ్చేస్తుంది. నీరు వచ్చేస్తే ఏం నీసు వాసన రాకుండా చాలా టేస్టీగా ఉంటుంది. ఆయిల్లో ఫ్రై చేస్తే చికెన్ అలా ఫ్రై చేస్తూనే ఉండాలి. కొద్దిసేపు అలా కలుపుతూ ఉండండి. తీసుకొని కలుపుతూ ఉండండి బాగా. నీరంతా రావటం లేదు చూడండి. ఇప్పుడు పసుపు వేసుకుందాము. బాగా పసుపు వేసి బాగా కలపండి. పసుపు అంతా బాగా పట్టాలండి చికెన్కి. ఇప్పుడు కొంచెం ఉప్పు వేద్దాము. ఉప్పు కొంచెం చూసి వేసుకోండి మీరు, ఎందుకంటే ఆల్రెడీ మెంతాకులో ఉప్పు ఉంటుంది కాబట్టి మీరు చేసి ఒకసారి ఇట్లా తక్కువ వేసుకుంటేనే మంచిదండి. ఆకుకూరలు మనం ఏవి చేసుకున్నా కూడా కొంచెం ఉప్పు తక్కువ వేసుకోవాలి, ఎందుకంటే ఆల్రెడీ దాంట్లో ఉప్పు ఉంటుంది కాబట్టి. మళ్ళీ ఉప్పు ఎక్కువ అవుతుందండి. చూసి మన టేస్ట్ బట్టి మనం వేసుకోండి సాల్ట్. అలా ఫ్రై అవ్వాలండి కొద్దిసేపు. ఇప్పుడు మిర్చి పౌడర్ వేద్దాము. మిర్చి పౌడర్ వేసి బాగా కలుపుకుందామండి. బాగా కలుపుతున్నాను చూడండి. అలా కలపండి. కలుపుతూ ఉండండి. అలాగే అల్లం వెల్లుల్లి పేస్ట్ వేద్దాము. ఎందుకంటే మెంతాకుతో మనం చికెన్ చేసుకుంటాం కాబట్టి హెల్త్కి కూడా చాలా మంచిదండి. మెంతాకు మీరు ఏమి కూరలైనా వేయండి. మెంతాకు షుగర్ లెవెల్ కూడా తగ్గిస్తుందండి. ఇప్పుడు టమాటా పళ్ళు వేద్దాము. గ్లూకోజ్ లెవెల్ తగ్గించి హెల్త్ చాలా మంచిగా ఉంటుందండి మనకు. మెంతాకు ఎంత మంచి, ఏమి కూరలైనా కూడా మీరు ఎలాగైనా వాడచ్చండి. చాలా మంచి టేస్ట్ కూడా వస్తుంది. ఆరు వాసన కూడా చాలా మంచి వాసన వస్తుందండి. ఇప్పుడు కొత్తిమీర వేసాను. కొత్తిమీర వేసుకొని అలాగే కలపండి బాగా. ఇప్పుడు మెంతాకు వేస్తున్నానండి. మెంతాకుతో చికెన్ కదా, మెంతాకు ఎక్కువనే వేయాలండి దీంట్లో. ఇది చపాతీలో కానీ అన్నంలో కానీ, ఎక్కువ చపాతీలోనే చాలా టేస్టీగా ఉంటుందండి. చపాతీలు మీరు బాగా తినొచ్చు.
వేసి బాగా కలుపుతానండి. ఎందుకంటే ఆయిల్లో బాగా వేగాలండి. చికెను, మెంతాకు, కొత్తిమీర అంతా వేసాను కదా, బాగా కలిపి కొద్దిసేపు ఫ్రై అవనివ్వండి. ఇప్పుడే వాటర్ కలపొద్దు. కొద్దిసేపు మగ్గిన తర్వాత వాటర్ వేద్దామండి. ఆకుకూరలతో నాన్ వెజ్ చేసుకుంటే కూడా చాలా హెల్త్ కూడా మంచిదండి. ఇప్పుడు వాటర్ వేస్తున్నాను. కొద్దిసేపు మగ్గనిద్దామండి. ప్లేట్ మూసి మగ్గనిద్దాము. మీరు ఆకుకూరల్లో కానీ కూరగాయల్లో కానీ మటను, చికెన్ వాడుకుంటే కానీ చాలా హెల్త్ కూడా మంచిదండి. ఎందుకంటే గ్లూకోజ్ లెవెల్ పెరగదు అట్లా చేస్తే. మనము డైరెక్ట్గా మటన్, చికెన్ తిన్నామంటే కన్నా గ్లూకోజ్ లెవెల్ పెరిగిపోతుందండి బాడీలో. చూడు బాగా మగ్గనిద్దామండి. ఇప్పుడు ప్లేట్ మూయొద్దు, ఎందుకంటే ప్లేట్ మూసే కొద్దీ మనం నీరు ఎక్కువగా వస్తూ ఉంటుంది. ప్లేట్ తీసి పక్కన పెట్టేశాను. ఇప్పుడు అలాగే ఉడుకుతూ ఉందండి. మసాలా అంతా బాగా పట్టినంత వరకు ప్లేట్ తీసేయండి. ప్లేట్ తీసేసి బాగా మసాలా పట్టినంత వరకు ఫ్రై చేద్దామండి. ప్లేట్ ఎక్కువసేపు మూస్తే కన్నా నీరు ఇంకిపోదు, ఇంకా నీరు వస్తూనే ఉంటుంది. కాబట్టి ప్లేట్ తీసేద్దాం మనము. తీసేసి మసాలా అంతా బాగా పట్టినంత వరకు వెయిట్ చేద్దామండి. కొంచెం కలుపుతూ ఉండండి అట్లే, లేకపోతే అడుగు అంటిపోతుందండి. అలా కలపండి బాగా. వాసన ఎంత మంచి వాసన వస్తుంది చూడండి. అలా మగ్గనివ్వనండి. బాగా మగ్గుతుంది. రెడీ అయిపోయినట్టే అండి ఇది. చూడండి అలా కలుపుతూ ఉండండి. బాగా కలుపుతూ అలాగే చూడండి. అలా కలుపుతూ ఉండండి. అడుగంటుతుంది చూడండి. అప్పుడే కొంచెం లేట్ చేస్తే కూడా వెంటనే అడుగంటిపోతుంది. అందుకు కలపండి బాగా. మసాలా గట్టిపడింది బాగా. జ్యూస్ ఉండాలంటే కూడా ఇప్పుడే తీసేయచ్చు, లేదు గట్టిపడాలంటే కొద్దిసేపు వెయిట్ చేయాలండి. మనము గట్టి పడితేనే బాగుంటుంది టేస్ట్. మీరు ఒకవేళ చపాతీలో జ్యూస్ ఎక్కువగా ఉండాలంటే అలాగే చేసుకోండి. రెడీ అయిపోయిందండి. ఎంతో రుచికరంగా మంచి సువాసనతో మెంతి కూర చికెన్ రెడీ అయిపోయింది. ఇప్పుడు మనం బౌల్లోకి తీసుకుందామండి. చూడండి మంచి కలర్ఫుల్గా ఎంత బాగుందో కదా. అలా రెడీ అయిపోయిందండి. పూర్తిగా కంప్లీట్ అయిపోయింది. టేస్ట్ చూసి కామెంట్ రూపంలో నాకు తెలపండి. బౌల్లోకి తీసుకుందాం. ఇప్పుడు బాగా గట్టిపడిందండి. అది బౌల్లోకి తీసుకొని చూడండి, టేస్టీగా ఉంటుంది. ఇంకో రెసిపీతో మీ ముందుకు వస్తానండి.